喺12月10日，即系呢个礼拜六，香港就有机会见到一次月全食嘅景象啦。月食就年年都有，本身咧就唔算好罕见。不过今次月食比较特别嘅地方，就系佢时间会比较长噶，由半影食始去到半影食终，总共会有成6个钟头。呢个系自2000年以嚟最长嘅一次啦。月食发生嘅期间，月亮会由东面一直上到去天顶。由于个仰角都相当高下，咁所以只要去一啲公园或者系海边比较空旷嘅地方，就有机会见到呢次月食啦。唔需要去一啲其他特别嘅地方噶。今次嘅月食就会喺晚上7:32开始，不过呢个咧就系半影食始嚟嘅啫。肉眼睇个月亮同平时嘅分别就唔大。咁由8:09开始咧，月球就会进入地球嘅半影里边噶啦。呢个时间会见到月球咧系崩咗一忽嘅。咁由10:06去到10:58呢段期间，成个月球都会喺地球嘅本影里面。虽然咧就太阳嘅光线被地球遮住咗，唔能够直接影上月亮啊。咁但系月亮咧都唔系完全黑晒嘅，而系会呈现一个同红色。呢个因为太阳依然有啲光线咧系被地球嘅大气层散射或者折射投影翻上去月球所致噶。咁10:58打后咧，月亮就慢慢出翻嚟啦。咁去到凌晨0:18就会成个月亮见得翻，而去到1:30左右咧，就连半影食终咧都系到达咗噶啦。太空馆同埋天文台会为呢一次月食进行网上联合直播。咁到时只要上天文台个网站，入到呢个网上直播嘅网页，就可以即时睇到月食嘅影像，即使安在家中，亦都可以观赏到月食啦。同一时间，太空馆亦都会喺尖沙咀星光大道嘅中段举办一个叫做月全食之夜嘅活动，欢迎大家参加，系唔需要事先报名噶。呢个星期初，一股清劲嘅偏东气流为华南沿岸地区带嚟多云同有雨嘅天气。由卫星图可以睇到，一道广阔云带覆盖华南沿岸地区及南海北部，所以天气都系以大致多云为主。在温度方面，星期三的温度上升去到24.5度，成为这个星期的最高温度。随后一股强烈东北季候风在星期四早上抵达华南沿岸，令天气显著转冷。在星期五的早上，天文台录到的最低温度只有13.7度，而各区的最低温度亦只有12至13度左右，普遍是较星期四低了7至8度。我们可以看看这张24小时温度改变图，蓝色的数字是代表下降了的温度。其实除了香港之外，华南沿岸地区甚至远至上海温度都有明显的下降。接下来周末不知道天气怎样呢？我们请科学主任讲一下。现时影响华南沿岸的东北季候风会在周末期间继续增强，我们预测早上的温度咧，將會下降到12度咧，或以下嘅。咁請各位市民注意啦。至於天色方面咧，咁其實可以喺衛星雲圖度見到咧，喺我哋沿岸地區嘅雲團咧都開始轉薄噶啦。咁我哋預料受呢個東北季候風嘅影響啦，咁嚟緊嘅天色方面就會係天晴啦，同埋天氣乾燥嘅。咁大家如果喺週末晚間去欣賞月食嘅時候咧，就記得帶翻多件衫啦，因為到時候嘅天氣咧都會比較凍嘅。